경기도 파주시는 유아들의 감성 교육을 위한 유아숲 체험원을 추가로 조성합니다. 시는 올해 15,000여 명의 유아들이 지역 어린이집과 유치원 등을 통해 유아숲 체험 프로그램에 참여하는 등 큰 호응을 받음에 따라 1억 4천만 원을 들여 금촌동 쇠제공원에 유아숲 체험원을 추가 조성하기로 한 것입니다. 쇠제공원 유아숲 체험원은 1헥타르 규모로 내년 4월까지 체험과 놀이시설, 산책로 등을 조성한 뒤 유아숲 해설사를 배치해 본격적인 운영에 들어갈 예정입니다.